ဘုရားရဲ့အရေးချင်းဆိုဒီမှာအရဟံသမ္မာသမ္ဗုဒ္ဓဝိသ္သရဏသမ္ပန္နောသူကတော့လောကဝိတုအနုတ္တရောပုရိသဓမ္မတာရတိတထာဒီဝမနုဿန္တံဘုဒ္ဓဘဂဝါဆိုတယ်ဒီရေးချင်းနေနဲ့ပြည့်စုံတဲ့ပုဂ္ဂိုလ်မျိုးမှသာလေဖျားဆိုတာဖြစ်တယ်ဒီရေးချင်းမရှိရင်ဖျားမဖြစ်ဘူးအဲ့တော့ဣတိပိသောဆိုတဲ့ဘုရားကုံတော်ပါတဲ့တုတ်တန်တွေဟာအလုံးမများတယ်ဒီထဲမှာ အရဟံနဲ့သမ္မာသမ္ဗုဒ္ဓကြီးကုံတော်နှစ်ခုကတော့ဖျားနဲ့ပတ်သက်လာလို့ရှိရင်မပါတာကိုမရှိဘူးကြံတဲ့ကုံတော်တွေကတခါတည်းမှမပါတယ်နော်ကြံတဲ့ကုံတော်တွေကကြည့်လေခုနကရွတ်သွားတဲ့နမောတတတွေပဲကြည့်နမောတတဗကဝတ္တောအရဟတောသမ္မာသမ္ဗုဒ္ဓတ္တဆိုတယ်သုံးခုပါနေတယ်လေအရဟတောဆိုတာအရဟံကိုပြောတာသမ္မာသမ္ဗုဒ္ဓဆိုတာသမ္မာသမ္ဗုဒ္ဓကိုပြောတာဗကဝတ္တောဆိုတာနော် ဒီဘဂဝါကုံတော်ကိုပြောတာဟောကုံတော်သုံးပါသုံးမျိုးဟာဒါအမြဲတမ်းအရေးပါတယ်ပေါ့ဒါကြောင့်မို့ဒီကနေ့မြတ်ဗုဒ္ဓရဲ့အရဟံကုံတော်ဆိုတာကိုသိရှိနားလည်ကြရအောင်စာပေကျမ်းကမှာဘယ်လိုရေးသားထားတယ်လဲဘယ်လိုရှင်းထားတယ်လဲဆိုတာနားလည်ဖို့အမြဲတမ်းအရေးကြီးတယ်စကလုံးလေးက 3လုံးနဲ့ပဲရှိတယ်အခရာ3လုံးနဲ့ပေါင်းစပ်ပြီးတော့ဖွင့်ပြထားတဲ့စကလုံးလေးဟာအယေရယေဟယေဒီ3လုံးလေးပဲဖြစ်ပြီပဲလို့အဓိပ္ပာယ်တွေဖွင့်ဆိုထားတဲ့အခါကျတော့အနည်းဆုံးဒီစကလုံးလေးကပေါ်ပြတာအဓိပ္ပာယ်5မျိုးတဲ့ဖော်ပြထားတာရှိတယ်ပေါ့နော်အဲ့ဒီဖော်ပြထားတဲ့အတိုင်းဘုန်းကြီးတို့တွေဗုဒ္ဓနုဒတိဘာဝနာပွားပြီဆိုတဲ့အခါမှာ ဒီအရဟဆိုတဲ့စကလုံးလေးရဲ့အရဟံဆိုတဲ့စကလုံးလေးရဲ့အဓိပ္ပာယ်ကိုအာယုံပြုပြီးတော့မြတ်စွာဘုရားကိုအရဟံလို့ခေါ်တာဟာဒီဂုံတူးနဲ့ဂုံတူးဝိသေသနဲ့ချီကျူးခံရတာဟာတာမန်ပေါင်းကိုပုဂ္ဂိုလ်မဟုတ်ဘူးလောကမှာဂုံတူးဝိသေသနဲ့ချီကျူးတယ်ဂုံကြီးတစ်ခုတက်လာတယ်ဆိုတာတာမန်နဲ့မဟုတ်ဘူးတကယ်အရေးချင်းရှိလို့တက်လာတာဖြစ်တယ်ပေါ့ဒါကြောင့်မို့ ရသော်ဘုရားရဲ့ဂုံလေးကိုအာယုံပြုတာကိုဗုဒ္ဓနုတ္တိလို့ခေါ်တယ်ဗုဒ္ဓဆိုတာဘုရားရဲ့ဂုံကိုအနုတ္တိအကျဉ်းချင်းအထက်ထက်တတိထားပြီးတော့ဖြစ်ပေါ်နေတာတတိယနေတာတနည်းအားဖြင့်အနုဆိုတာတင့်တင့်လျောက်ပတ်တဲ့တတိဆိုတာအမှတ်ရမှုပဲဘုရားနဲ့ပတ်သက်ပြီးအလွန်တင့်လျောက်လျောက်ပတ်တဲ့အမှတ်ရမှုလို့ဒီလိုအဓိပ္ပာယ်ရတဲ့ဗုဒ္ဓနုတ္တိကမ္မထာ ဖျားကိုအာယုံပြုနေတာနဲ့ပဲဒါဟာတမထကမ္မထံတစ်ခုဖြစ်တယ်ပေါ့တမထကမ္မထံနဲ့မကဘူးဗုဒ္ဓနုဒတိကိုအခြေခံလို့ရှိရင်ဗုဒ္ဓနုဒတိကမ္မထံသည်ဝိပဿနာဉာဏ်ဖြစ်စေဖို့အတွက်ကြီးမားသောအထောက်တစ်ခုဖြစ်တယ်ပေါ့အလွန်ကြီးကျယ်သောအထောက်အကူဖြစ်ပြီးတော့လူတွေရဲ့တဏ္ဍာမှာသရာစွမ်းအားတွေဖွံ့ဖြိုးတိုးတက်သွားစေနိုင်တယ်ဒါကြောင့်မို့ ဘုရားနုဒတိဘာဝနာဟာအလွန်ကြီးမားတဲ့အရေးချင်းရှိတယ်လို့စာပေကျမ်းကနေပါဆိုထားတာပေါ့ဘာဝနာထဲမှာတော့မြတ်ဆုံးဘာဝနာလို့ဒီလိုပြောတာအဲ့တော့ဂုံတော်ပွားများပြီဆိုလို့ရှိရင်တော့ဘယ်လိုပွားရမလဲဣတိပိသောဘဂဝါဣတိပိဆိုတာကအကြောင်းကိုရည်ညွှန်းတာသောဘဂဝါကိုယ်စိတ်ထဲမှာကိုယ်စိတ်ထဲမှာသောဘဂဝါ ငါကြည်ညိုတဲ့ငါကိုးွယ်တဲ့အဲ့ဒီဗုဒ္ဓအမြတ်စွာဘုရားဟာလို့အဓိပ္ပာယ်ရတယ်။သောဘဂဝါဆိုတာဒီငါကြည်ညိုကိုးွယ်တဲ့တလောလကလုံးကလေးစားရတဲ့ဗုဒ္ဓဆိုတဲ့ပုဂ္ဂိုလ်သူမြတ်ဟာတော့ဒီနေရာမှာဘဂဝါလို့ခေါ်လိုက်တာကအလွန်လေးစားတတ်တဲ့ပုဂ္ဂိုလ်တွေကိုသုံးတဲ့အိန္ဒိယစကလုံးတစ်ခုပဲ။ဒီနေ့တောင်မှပဲအိန္ဒိယနိုင်ငံမှာဘဂဝါလို့သုံးနေရှိတယ်။ တကယ်ကြီးမားတဲ့ပုဂ္ဂိုလ်တွေကိုဘဂဝါလို့သုံးတယ်သူတို့။နော်အဲ့ဒီဘဂဝါလို့သုံးတဲ့စကလုံးရဲ့အဓိပ္ပာယ်ကဘာလဲလို့ဆိုရင်ဂုရုကြီးလို့အဓိပ္ပာယ်ရတာ။ဂုရုကြီးထဲမှာပို့ပြီးတော့လေးစားတဲ့ဂုရုကြီးတွေကြတော့ဘဂဝါလို့ခေါ်လိုက်တာသူတို့။ဒါအိန္ဒိယနိုင်ငံအသုံးစကားတစ်ခုပဲ။ဘဂဝါဆိုတာအလွန်ကိုကြီးမြတ်တဲ့သူတို့လေးစားရတဲ့ပုဂ္ဂိုလ်အလွန်လေးစားတတ်တဲ့ဂ
Bhagavadi Guru. Grohi Logi Bhagavadi Osadi. Loga Lurega. Lisa Ade Guru Rehu. Bhagavan Lokhojavare Sura.
ที่ปาลิสาเป็นมารีเมดีอาเพื่อนสุภยาธาชีเรถ้าเกิดอาจารย์นี่ฮะไอ้ใจไม่ยีเลยเนาะพระกวาดิครูพระกวาดิกุรุคุกเกตเดาเนี่ยพระกวาสุรากุรุก็ขวารเลยครูกุรุหิโลกิพระกวาดิโอสติกุรุก็ลูรีกะพระกวาโลกขวารเลยฮะที่เดียวเนี่ยพูดยังเราเนี่ยรู้สึกโลกายิ่งคุ้มลงเยอะลีบอยู่อันเดปกุบเสด็จเยสวาบยาฮะกูเจนตีลานเนี่ยนั่นใช่ไหมส่วนเลยตู้กูตาเรปกุบมีอยู่เนี่ยมีเรปกุบเราไม่เชื่อตมาดีเนี่ยนั่นใช่ไรอย่างเลยพยาเรตาเรปกุบมาสุดท้ายเนี่ยตู้เรปกุบเราไม่เชื่อปีนี้อาบเช่นเลยพยาเรตาเรปกุบสุดท้ายมาเจอเนี่ยโอ้ดูเรปกูไม่เบี้ยวเนี่ยตาเรปกูตาเรปกูสระไม่ใช่วูดูเรปกูทำไม่ใช่วูดูที่เราสนุเรปอ๋อเนาะแต่เจ้าโมแต่โลกาโลกาอุญโญลิสายอะไรปกูตุ้มยันโมปะกวานโลที่เราขอละเอริมาที่อิติปิโตปะกวาโตปะกวายามาลุโรมิวมิวปัญญาเลยปงโนจีมาทูชโนมยาพยาดีกุศิเทมาทูโกเกเรมยาสวาบยาหาอิติปิสุราดีเจ้าดีเจ้าเนี่ยเจ้าอรหันอรหันสุเรอีเช่นนี้สิบาบีเร่ที่ลูกโยนั่นลงตัวเนี่ยข้ามาอะไรลงนั่นลงตัวยามะเจ้าเนี่ยคงอีเช่นอุติยามะอ๋อที่บอกว่าตุ้มยาฮะที่อีเช่นนี้สิบาลาถ้าจะมุติแก่อรหันมาลาสุเรอตัวเนี่ยแล้วสับยาคงโนบมาตัดที่ไม่ยาบีโรสิ่งเส้นสานเดมุเนาะธรรมะติงกับบาสุเลยมันกันเนี่ยดุยรีเนี่ยที่แต่ยารมาเจนยันเจ้ากูได้แต่ดีท่านี่ละแต่ดีกูดีกาท้าวีรบอยู่ละแต่ดีสิลุสินปัญญาอะไรเช่นละยาสวาบียาบอกมาสันเสริลาเรฆามาอ๋อดีเจ้าดีเจ้านี่เจ้าดีเช็ดดีดีเช็ดดีเจ้าพยาหานี่แกบังกาวาบาลาลุโออรหามาลาลุเลิกขันละจินนัลละเอริจินนัลลาดีที่อ๋อนั่นลงด้วยมาเอริลมาวันเนี่ยเรหันเรหันเรหันชาวเชชาวเชเล่านี่ไม่อยากรู้เนาะพยากรณ์เนาะไม่ที่อยากรู้ชาวเชสุนัยปริจาราอุเบียร์เนาะปริลงนี่ชาวีเนาะที่คงเราเปล่ายุดเดชสุเรายุดอายุสุนัยก็อารมณ์เมตตาสาบุมาเป็นว่าลูกมาไม่อยากรู้แต่ว่ามาแล้วมาอุเนาะเอริที่ไม่ยุ่งยากหรอกมาบุเอเยจีระกะยศวิญญาณของเราตีบุจูซาสิเชิงอุตีมาสิเรามาเน้นเน้นกากับเสลายอยู่ยืนอยู่ยืนนั่งลงด้วยยืนเอาไปสามสิบบ่เอเยด้วยกันน้ำออกมาสิยาวนิลุสินพยายามออกมาสิมียาวผู้อะไรก็กูสิ่งนี้สิ่งนั้นจีบบ่ไอ้รู้สิ่งใดมาตัวบังวะอิติปิอรหันโตเบกวาอิติปิตมะตมุฑโฑลุปาลีลุจารอดิลุပြောอะမြန်မာလူပြောတဲ့အခါဒုကိုးကွယ်တဲ့မြတ်စွာဘုရားဟာဒီအချက်ဒီအချက်တွေကြောင့်အရဟံခုံတော်နဲ့ပြည့်စုံပါပြီတယ်လို့စိတ်ထဲမှာသဘောကျလာသည့်ထိအောင်အကြိမ်ကြိမ်အထက်ထက်တတိတဲ့တတိမပြတ်တတိကပ်ပြီးတော့စဉ်းစားဆင်ញင်သုံးသပ်နေဖို့လိုတယ်ဒါကိုဘုရားနုတတိဘာဝနာပွားတယ်လို့ခေါ်တာအဲ့ဒီလိုသာစနစ်တကျပွားမယ်ဆိုလို့ရှိရင်ခုံတော်ပွားနေတဲ့အချိန်မှာရာဂဒေါသမောဟဆိုတာတွေဖြစ်မှာမဟုတ်ဘူးเนาะအမှန်တမ်းမှကြည်နူးဝယ်ရတယ်စိတ်ထဲမှာကျဉ်းတတ်ဆရာတွေပဲဖြစ်လာပြီးတော့တမာရိယလာမှာဖြစ်ပါတယ်အေးဒါကြောင့်မို့ဘယ်လောက်ပဲဖြစ်ဖြစ်စနစ်တကျလောက်ရမယ်တီးလဲတီးရမယ်ဘုရားမြတ်စွာရဲ့အဆုံးအမဘုရားသာသနာမှာဒီဘုရားကိုကိုးကွယ်ကြတဲ့ဒီဗုဒ္ဓဘာသာဝင်သူတော်ရှင်တွေဟာယုံယုံယုံပြီးတော့မသိရတဲ့ဟာတခုမှမရှိဘူးယုံယုံသာယုံရမှာမဟုတ်ဘူးတကယ်ကိုသိရှိနားလည်အောင်လုပ်ကြရတာဗုဒ္ဓဘာသာမှာတရားနဲ့ပညာဆိုလို့ရှိရင်ပညာကိုအဓိကထားတာပေါ့တရားပါတဲ့ပညာပါတဲ့တရားမျိုးသာလဲဒီမှာကတန်ဖိုးရှိတယ်လို့ဆိုတာဒါကြောင့်မို့လို့ဒီပညာဆိုတာလေးလာစီဘူးအထုံးကြာဗုဒ္ဓဘာသာတွေဟာပညာဗုဒ္ဓဘာသာဖြစ်ဖို့လိုတယ်ပေါ့တရားဗုဒ္ဓဘာသာကြီးပဲဖြစ်เสียရဘူးပညာဗုဒ္ဓဘာသာဖြစ်
ตระบุระวะสะมะไคเมอภโยคังโนสิปัดตัวตระเตอาสุราปัญญาปามะบะดูเปียวเปียวลุชาลุไม่ย่อไคมาเรโกโกเนเนกากาติถาเรเอเรลุเสียถ้าจังโหมะพุทธะเยอรหังกุณโณลุกาวสินตัดถาเรไดอรหังโซเรเดบะงามิวขั่วชาปิรอมาเร นัมเบติกะเวกว่าจริงอรหันต์เนี่ยเดี๋ยวเป็นนัมเบติกะเวกว่าจริงบาลีเนี่ยเวกว่าเราสูงสุดเลยลาวารีโดดารีโมอารีมามานารีสิ่งเท่ามานั่นเราเนี่ยมาปูหลังสีดัดเดอกุตุอันยิ่งเจริญกับเวกว่าแล้วว่าเวกว่าเลยตัวดูเวกว่าเราล่ะลูกสาวไม่เอาบุตรตอนนั้นบัดดี้แม่เนี่ย เผยชาไลเดนการกามิเมเนเผยชาไลเดอนาคามิเมเนเผยชาไลเดอรัมเตเมเนเผยชาไลเดกิเลสตาเรเนยัสสะพยาเยสิทธิ์หะเปโรมะมะสัพพุอเวจีဖြစ်သွားပြီခွဲထုတ်လိုက်ပြီလို့ဒီလိုပြောတာเนาะဘုန်းကြီးတို့တရားစိတ်ထဲမှာကျွန်တော်ခွဲမရလောက်အောင်လောဘဒေါသမောဟတွေကတွဲဖက်နေတာလေယัสสะพยาကျတော့အေးလောဘတွေကလည်းဝေးသွားပြီဒေါသတွေလည်းဝေးသွားပြီမောဟတွေလည်းဝေးသွားပြီ กิเลสตาอปุริเนี่ยแหละเวทวาบิถ้าเจ้าหมดยัสสะพยาเยยินเนี่ยနှလုံးเนี่ยစိတ်နှလုံးဟာဘယ်လောက်အေးချမ်းနေမယ်ဆိုတော့စဉ်းစားကြည့်ပူတယ်ဆိုတာกิเลสตาတွေကြောင့်ပူတာလေกิเลสตาမရှိရင်စိတ်နှလုံးဟာအေးချမ်းတယ်ဒါကြောင့်မို့อรหะเยအဓိပ္ပာယ်ကအာရကဝေးกว่าခြင်းဆိုတဲ့အဓိပ္ပာယ်ရတယ်กิเลสตาတွေကနေဝေးกว่าနေတယ်တဲ့ဒါကြောင့်မို့ยัสสะพยาဟာอรหันต์ဆိုတဲ့ အဲ့ဒါလို့စဉ္ဉ္စဉ္စားဖို့လိုတယ်ပေါ့နော်စဉ္ဉ္စဉ္စားဖို့လိုတယ်ဒါမို့စာပေကျမ်းကမှာဘယ်လိုရေးထားတယ်ဆိုတော့မက်လေးပါးနဲ့ကိလေသာတွေကိုဖယ်ရှားဖျက်ဆီးပစ်ထားတာဖြစ်တော့ကြောင့်နဲ့မြတ်စွာဘုရားဟာကိလေသာတွေနဲ့အလွန်ကိုဝေးတယ်အလွန်ကိုဝေးတယ်လို့ပြောတဲ့အခါမှာယဟန္တာတွေရောကိလေသာရှိသေးလားလို့ဆိုမရှိဘူးမရှိပေမဲ့လို့ယဟန္တာတွေမှာဘာတွေလက်ကျန်ဖြစ်နေတုံးဆိုလို
ananda jani. Dodaro pelaibi ananda jani. Moha pelaide ananda di jani. Nagu pingu si idea. Mapia ufu yana pitabi melu. Yaso viajaro. Loba ye angwi de toda angwi de moha ye angwi de kilidari ye angwi de kuma maja. Tajamulu piajaro. Wadana net de gua kilidari u pere lupio. Yana boguri leve. Radamedo yara ve. Dive wadana liguro mabena mu. Akugiga luria drew wadana alongida jaro. Wadana go madane so imahutari lo. No? Wadana dying among wadana go madane so. Edo, yes of yajaro. Eri wadana sore kilidae and with kilidae tati. Eri kilidae tati ha loa mashiro di dreja. Kilidari ga wikwadu sure kungha. Yana boguri madama taita mu piyama taita. No, Dajau Arahan Sodima, Gili Dariga, Wikwa Nichin Suri, Ji Chintaku, Mantajaham. Piyama, Wadanani, Negwa, Gili Dari, Shinan alone, Ma Bulon Zirade, Sigu, Ninuan Zirade, Gili Dari, Alamu, Peshavi Pshilu, Gili Dari, and Yijiriga, Kimwe, Wikwa Nide, Bogum Yapshadoja, Arahan, Say Jamma, Delon alone to him. A jay and tata Dali, you be doing cookie got a luri load up barely. The chancellor down repetition in Yahili. Era gonoja or repetition low like ball alone. Galari down what the chancellor in Bonley copy, Sitaram, Sitaran, and Denigon loan. No, the honor, Denigon honor. Tis a galoni to loaner in aura. A miai mohu. Ero, T. Kota nama, di repetition pshin ni ah. Oh, gili dari ga wikwa ni lu, wikwa jen sure jau nyok, du go gwere, yaswa piyaha, dike raha mala, jane buguri ga gili dari ni long long tui ni ra, ma wiku kan ni re, no? Wire lu timi me lu doja yaw la vya mi.
ตัวนั้นไม่ใช่วุฒิบอกเขาเนี่ยลูกที่เนี่ยตัวจะยาวลาบยามีทว่าจะฮะแล้วว่าไม่ใช่วุฒิที่เนี่ยตัวจะยาวลาบยามีสิทธิ์เหรอบอกบอกลาหรอดิยาสาวยาจะรู้อารมณ์มโหกุเปลี่ยนไปรู้กิเลสอะไรเปลี่ยนกันในส่วนไม่ใช่หรอกว่าหลังตัวพี่เพศชายเป็นอะไรพี่ลงว่าไปรู้มาเปลี่ยนเป็นลาโรดิลูกสุราปอนะเอร่างก็จะเช็คเอร่าอรหันต์กิเลสอะไรมาเวกว่าเราไม่เช่น จ้าอรหันต์อรหันต์ได้ไหมที่คุณพันเดียข้ามาแล้วต้องลงสโลมบ่าวบีรออรหันต์อันเดียบเองก็อาร์กาวิกว่าเลยที่สักลงจะลงเนี่ยก็ที่เดียบเองที่คุณพบยะหอนเอาได้คุยจาระตัวอันเดียบเองจะมีวิจารณ์อะไรบ้างจะมีวิพุ่งสูงตัวอรหันต์สุรเนียมาอรหันต์ลุ อันนั้นเลี้ยวพับไปแล้วอะไรสุระที่ยันดูรียันดูรีกูฮะสุระเชื่อมบ่มบิดาอันนั้นอยู่บิดาพิเศษยันดูสุดีมาเป็นดูกูเปล่าละเลยลูกสาวกิเลสอะไรกูไม่เปล่าละกิเลสอะไรมาเด็กยันดูเสร็จเลยเงยชาระก็กูลาบิดาดูข้าบิดเลยปุ๊กกูยันดูมาบุกูยินเนี่ยมาพิเศษ กูมวยชาเร่ทว่าสุนัยยันดูล้อบาสุนัยยันดูมัวสุนัยยันดูอากูเงี้ยชาตูเล่ากูดูข้าบีระชิมาไม่เชื่อเอาเป็นแม่กันลูกว่าดูข้าบีระสวยยังไม่ยังขาดไปลูกยาละดิเอ้อดูข้าบีลูยันดูลูกขอมาสุลุชิอเมียนกูดูข้าบีนี่ละไม่ดูเลยลูกมีกิเลสอะไรเว้ยเอ้อกิเลสอะไรยันดูสิเพ่สัญญาเราไม่ดูจังตูจัง เสียงมันจะพิจารณาไม่ดูจังพี่ออกมาสมาริพิจารณาไม่ดูจังดูจังอ๋ออาลูโลกาจีมาไม่พิจารณาเลยพิจารณาไม่ดูจังดูจังอ๋อตูโลกูดูขับไปเลยปุ๊บไปชิมเลยอ๋อมองเสียงเขาเนี่ยยันดูเสียงกูยินเนี่ยนั่นเราเนี่ยมาพิจารณาเลยโลกาโลดาโมหารีนับเสียงเลยเอรีโลกาโลดาโมหาสุเลยยันดูเรื่องกูอันไหนอยู่บีรอบเฮชับจะปีดับเสียงด้วยจัง อรหันต์อริสกลงาปาลีมาอริหนาอริสุระยันดูโกเรหัสุระพิสิทาระพิสิปิไลตายันดูเรโกเชมมุปไลตาเอรออริหะกันนี่อรหันต์เช่นไรดูดิลุสุทาระไอ้รู้อริสกลงบียงเลยมูริหูดาชาอรหัน มีมีกูดูข้าเป็นนี่เลยกิเลสได้ยันดูเรื่องกูอาลูอันไหนชูทับยี่ดูพิเศษชูทับยี่เช่นกิเลสได้อาลูกูเชื่อมมีพิเศษยันดูไม่ใช่หรอกูรู้สโลเดพยายามยันดูไม่ใช่อุโสเดวดาดูเบิดว่าทารุนุไม่ก็ไม่เลยแม้เป็นยันดูอะไรเนาะพยายามกิเลสได้ยันดูสามสิ่งหรอกูลงว่าไม่ใช่หรอกด้วยยังเป็นยังแต่จะว่าลูก อรหันต์กิเลสได้ยันดูเรื่องกูเชื่อมพิสิบีพิสตูที่เชื่อมพิสิเจนลูที่เดวะฮะทุติยาเดวะตะคุลูโอ้ตัวบอกว่าทุบบุญโอจิมาสนอมยาพยาหาอิติปิกิเลสได้ยันดูเรื่องกูอภิเดชเชื่อมท้าได้อิจฉินสิทธะจังอรหันต์อรหะ อรหะมีรมุบาเบเรตเกอรหะไว้กิเลสอะไรก็นั่งได้บิดาบุกุริกูอรหะลูกข้อยามเอสุยยศวิยากาตาเดคาร์เรเลสัตเดคาร์เรนั่นแหละมาชูในองค์ชิมมุนดาจันเนปุกุริกาอันนั้นยาเรสุระคิดจะขนาดแบบยอนะยศวิยาอันนั้นยาอะไรเด็กคิดได้ก็เปรอมันเอาจอมพยานลารามชิบูเรอปิดะไนนาโบถ้าจะบอกลู อรหันยันดูเรโกอนัยยะดูโลกข้อจริงข้อยิ่งยศวิยากุฏาลิงข้อยามาพิเศษพอที่ยี่เชิงอุสิทธิการนั่งลงเดินบีรออรหันสุระกงโนอายุเนมาจินูลาดีที่อ๋อเจนีทัตตะมายาบุเบดาวบุรันโนตดีลูกคนเนาะหอนเอาได้คือกับบารมีสุรศีเอริอรหันโอเวอราสุระตันเดียสบินจีเยอาการอราสุระอาการ ฮาสุระพิสิระ
อาการนี้ก็พิเศษพิเศษตัวพิเศษพิจิตรถ้าเราเป็นสาบีเราต้องเนี่ยสังเกตุคือบ่ตอนนี้สวรรค์นี้ก็จีไรตอนนี้สวรรค์นี้ก็บ้านเนี่ยอุปมาดูรู้สูเลวีจีเนี่ยลาดรันดูเลยพระเจ้าตัวบ้านก็จีไรเหมือนสูรุษีเลวีนี่เอตระหนักเจ็บปะแต่จะว่าสวรรค์นี้สวรรค์นี้เนี่ยมองเสียเราอี ปีอาทารเสวัยนี้ฮะดาเลเวนี้ดูไปเอร์เลเวนี้เนี่ยอุปมาท้าบีโรจิเมสุโรชินี่ตั้งแต่ยาเรามาพงยิโรเดือดตัวนี่ละฮะเอรีพวายะท้ายิโกสีตัวนี่ละฮะปัจจุบันนี่เลบันนี่ละรู้สูตั้งแต่ยาสกัลลุสุเรตีเลเวนี้เนี่ยเลบับีโรตัวนี่ละฮะพวายิโก เสียท้ายิ่งลูกอุปมาเป็นอะไรลูกเสียงเอริเสียท้ายิ่งฮะจะว่ากันนี่จะว่าตัวนี่ละฮะที่เป็นนี่เนี่ยตัวนี่เลยลูกที่เราสรุปเลยทั้งนี้เป็นลูกเป็นเนี่ยอุปมาดูดเลยลูกสรุปเสียงเอาไว้ใจเย่เพราะว่าจะน่าสุรายเย่มาดีรายเย่ตัวตาลายเย่เนาะมาดีวุ้ยเลยลูกเจเน่มาดีรานเนี่ยลูกเจน่าเอรินักคุณดีเลเวนเย่เลกองะ วิญญาณเดนียาโก้เนาะที่วิญญาณเดนียาโก้ขอเรนี่ที่นาบีอ่ะเช่วิญญาณเดนียาโก้เนาะเอรินียามาเอาไว้สานเนี่ยจะนาบอมาอารมณ์อ่ะที่นี่รับเช่นตัวเจ้าเอร่าปงดาวลูกขอเรียบบ่เนาะถ้าเราอายัดเอริคุณเอริคุณเราดูจะมาดูมาบ่เนาะ นาบีสุเรปองนองนี้เอริบอมาอาการนี้ใส่ทาบีรอเพียงกดทาร์เรหาจารอกดตะกุลุขอเลยปอแล้วเลเวนี้เป็นตรังกูพอจีไลเมสุยเอาไว้สานเนตนากะปองนองเนาะไอจาร์เรมาติงคาราลูเวเนโนนายโยโดตาลารนาพัตตาวีรนาเตนาอุปาดานเนาะเพราะว่าสุราเรีย อาการนี้เท่าสันนี้พออาการนี้พอเลเวย์มาส่วนอาการนี้อารมณ์เสบียงจะรอสบู่ดังขอดลามดิวเอรามิวรีบอกเนาะเอรีนับปีรอที่สรามรณาสะเพราะว่าเด็กคุณมาสงสัยจังอารมณ์โอเจเนติเจมาสงสัยจังมุลูเพียงนี้กุฏาเรอกุฏตะกุลูขอเรบอเลเวย์นี้เพียงผ่องขัดทาร์เรียบอกเนาะเอรามุ นี่มีลูกขอเรปาลีลูกจ้าเนาะแล้วเด็กค่ะเอริเลวินีฮะวิญญาณมิสิเลระมอบุแต่จะว่ากามาตัววะบวาตัววะเทิดทางตัววะเวสตัววะลูกสุเรอาตัววะที่อาริพิบอลามัววิญญาณเนี่ยลาดรันดูเรปอวิญญาณเนี่ยลาดรันดูเรเอริบอกว่าเยท้ายิวปงพอบีโรจีไลเดียกามาเอเวสันเนี่ยจะน่ากับปงดาวสรามเอรนากับอโก เต็งคาราสติกาเลกาเท้าสันนีเอเรลูเพนีฮะเช่นนี้ก้อนนี้เดียบพวายธรรมะที่เพนีบอกมาเล็บปะปีรพวายธาจีฮะมองเห็นปีรเนี่ยนี่ละเอเรจามุพอฮิโรเดรุยาที่ลูกเชลัยนับเชลัยเดรย์สามเชลัยเนี่ยตั้งแต่ยาเรมาไม่สนในเนี่ยคือจิวเพนีเนี่ยเล็บปะปีรตัวนี่ละตาตั้งแต่รัศกาตั้งแต่ยาบินจีลูที่ลูกขอรับว่า อุปมาเราได้คือเบี้ยวแม่สโลเชนเนาะชายหัดสุราลูกบ่เนาะชายหัดสุราอารมณ์ที่บูเรได้ไหมตีจาร์ได้ไหมแท้ยังไรเอายังไรเนี่ยตัวนี้ทำไปลีเล่นะส่งในลูกมาชิมาไม่ใช่หรอเอร่าลูกเอตันยาขี้จีฮะมาส่งมูเอริมาส่งในเนี่ยตันยาขี้จีสุเรปฏิสัตว์บ่ไปบีจีโอเนาะวิบัตินันยาเช็คคันเนี่ยแม่นยันนี่เนี่ย ที่เบี้ยวเพื่อสิบไปเลยนะน้าสาวมาอาการนี้เท่าเดียวยายโชว์ไปเลยเด้ปงน้องยิ่งขวบไปเลยเด้อกดกูเรียกว่าเพื่อสิบไปเลยเด้อที่เบี้ยวเล่นอะไรมาอุ้มล่ะมาเล่ารอบุเอร่าหัวสูรุเร่ตีล่าสูรุเร่มีบ่มาเยอะที่บีโร่ตราสูรุเร่เล่นเนาะอะไรจะแม่สูรุเร่ถ้าเล่นเนี่ยกูกันสวยไปเลยครับเอริเบี้ยวเพื่อชาเลยนะ อาการนี้ก็ยายช่วยเลยเด้อกดกูเรียกเพื่อเพื่อเลยเด้อส่วนเบี้ยนี่อ่ะเปียวจ้าตัวเปียวตัวรอ
เลยนายจอมไม่ใช่หรอกเอ้ยอะไรได้ไปกูยูบีโรอะไรฮะตั้งแต่ยาเสียอาการนี่กูเพี้ยสีพีเพี้ยสีพีจีเพี้ยสีพีเลยยี่เชิงสีเลยสรุปแล้วก็ยศวิยาบัวขี้ยัดดันตัวบีมาตัวเราลุสรุปแล้วบ่พออีโรเดียร์บัวขี้กูตัวใจออกมาตัวใจอะไรกันมาบัวขี้กูบ้านเนสซาร์โอเวซานเนตนาเนสซาร์เ มาเนี่ยส่งได้ดูโอเจนได้จริงเนี่ยส่งได้เลยชาเรามาบาริพิจิตรงส่งกามูโลไลมากามูโลไลเปียวไลปาไลจีไลมอไลดารีเนี่ยตัวนี้ได้เลยเอร่าเรียกว่ากองผิวชาพิเศษสีเปลี่ยนเลยลูกตอนนี้อยากให้ยันดันตัวพิสุยเป็นยี่ปิวกว่าตัวนั้นเนี่ยลาดรันดูเลยบ่ถ้าจะบอกอะไรฮะอะไรตอนนี้อยากใส่เสวงเย่อาการเด็กกูตอนนี้อยากสบายจีกู เจ็บปกุมยาลูดีรู้ดีเจ้าในเจ้าดีรู้เพื่อสีบีเพื่อตัวเจ้าเมื่อสอบยาหาที่เกออะไรฮะปกุมยาเพื่อปากีเลยอ๋ออีเช่นเนี่ยคงยีเนี่ยเจ็บมาปีรอนี่ยามเดียดถ้าได้ไปทุกนั่นหมายถึงว่าเวกว่าเช่นนั่นหมายถึงว่ากิเลสดารีกูอันไหนเพื่อสีบีเช่นนั่นหมายถึงว่าตั้งแต่ยาเสียอาการนี้กู ผิวชาผิวสีบีเจนส์ฮะที่ต้องกูตามยาสอบยาเนี่ยปัตตเดียยี่เช่นนี้จะคู่ปีอะไรฮะลูกเว็บปองแผลอะไรฮะลูกเว็บปองแผลอะไรฮะสุราจารอไทยดันดูลูกได้ไหมยะไทยดันดูไทยดันเนี่ยสุราไปดูกาเวชิโกชิโกชิโกได้ดิแล้วก็ลูกเรียบย่อจารอฮามินดีเล่าเล่าไทยเด ว่าเราไทยเดียวเราเรียนโจชีเลยที่ขยี้ตัวได้เดียวตัวเองโจชีเลยอาจจะไม่ใช่แบบเดียวกันมาตัวเรตันเนี่ยไม่เบียวบุลีเราไทยเดียวไทยตันเนี่ยเราเบียวได้สักเราตะคุหาที่อรหัสอรหัสไทยตันเนี่ยบางคนไทยตันนารองลูกมีลูกศิษย์ไปดูว่าเวแล้วชีชีแล้วชีโบไทยตันไปดูว่าเว ลูลูลูรายหาไทยดันพาไปเลยเลยแล้วเลยจะเจนชิไลท์ทานเนี่ยนับยี่ยาวตัวไหนอ๋อจุดตรงเปียมูรีฮะไม่ได้มาโอ้ที่ยาวแล้วสาวยาวแล้วคนนี้ชิไลท์ทานเอานับยี่ยาวตัวแล้วเนี่ยมันชิเนอแล้วมันชิวว่ามันชิเป็นเนี่ยลงนี่พ้นจีบีจีนูเรสิกเลยชิไลท์ทานเนี่ยเป็นนับยี่ยาวตัวโอ้ไม่ไทยดันมูลาชิไลท์ทานเลยเนี่ยสิเท่าจีนูไลท์ทานเนี่ย ก็ยังดูดีผมยอดตัวไหนเนี่ยสูอลองไทยทันนะบ่แต่น้ากามูปิวไลเลยเว้ปิวไลเต็มยะเนาะอาจจะพิชชนเนี่ยสูว่าสูยาวเว้กิสาเรสุยเอ้ยยังอันเนเนลีเนี่ยมีจีจียาเดสูฮ่าเลวไทยเดเลวไทยเดพี่อาจารย์มาเว้มีมาเลยเว้ใส่เลยลูกศิษย์ที่นั่นเนี่ยมีไอ้ทวดเดสูฮ่าใส่ไทยเดอ๋อที่รูปพี่อาจารย์ยศวิยาถูกด้วย อาจจะต้องเปลี่ยนมุมเอ็นอาร์เลยลองก้าวหน้าไปต่อจากยศวิยาเป็นบุกว่าปูโซปูโซปูโซได้เดไทยแดนเนี่ยบุกผิดเดเป็นแบบกับจีจียศวิยาไม่ไทยแดนมูลพิเศษอะตีลากันเนจ่าเนรามิชิวตมารีเนจ่าเนรามิชิวปัญญาเนจ่าเนรามิชิวลมยาวเนรศิษย์เนจ่าเนรามิชิวอาลูกะเส้นยันส่งอาลูกะบาเฟ่เช่นนี้ ถ้าจะว่าลุงยศวิยาอาลุงไทยดันนี่จะปกติลุงเมียนนั่นเองจะมาเมียนด้วยวุ้นเส้นบีโร่อุ้งยืดเชิงหูไทยดันเนี่ยปกติลุงสรุปแล้วก็ตลาดเมียนี่ก็ยศวิยาสิลาเร่ลาเร่ข้ามาก็ตลาดเมียนี่ก็ลุ้งเส้นดันเนี่ยเบี้ยวไม่สวยยศวิยาเร่ตาเร่ลุ้งเส้นดันเนี่ยเบี้ยวใจอ่ะไม่สวย ก็ตลาดมีนี่ก็การดีก็ตลาดนั่นในงานก็อุศรีอิกริบยินดีมีสวาบยาก็ตั้งใจเงยซาลีมาปานเอพี่ว่ามันรู้สึกยามาไปยินเนี่ยสวาบารีลูกเป็นสิ่งดีลูกดีลูกเนาะก็ตลาดมีนี่ก็อินบายาจีจีมีสวาบยาเยอเมียวตั้งใจที่ตัวดารณ์มีนัวแต่เงี้ยพิงเงี้ยลีถ้าอยากรู้เนี่ยพี่ว่าอย่างเนาะ ตัวก็ตลาดมีนี่ค่ะยศวิยาโกลาเรกค่ะสิโคเรกค่ะมายาดูรู้มิวยูรู้จีไลเมสุลุษิ
ดาญาณุเนี่ยจิเมสุตุอองเงเรเลยเงเรลุเปียวมาลุลอกอเนเนเปียวดาเนาะตลอดญัสสวะพะยาโกตุบะลောက်ที่อองเลซ่าတော့ซิญัสสวะพะยาရဲ့ฉีบะโมโกณภูเนี่ยไตပြီးတော့ရှ िख ောတာญัสสวะพะยาကိုယ်တိုင်းကိုကတခါတော့ငါမင်းကြီးတယ်ကောဒလမင်းကြီးကဒီအဲ့ဒီယိုကျိုးတာเนี่ยပတ်သက်ပြီးတော့ ญาณนี่ก็ไม่นะกอดละมินีงารู้ตางิเวเมียวฤสุราเด้กอดละมินีเยอะยันเมอเสมရှိတယ်ပေါ့အယံမင်းအနုယန္တလို့သုံးတယ်မြတ်စွာဘုရားအနုယန္တဆိုတော့နောက်ကလိုက်ရတယ်ဆင့်ခေါ်လိုက်ရင်သွားကြတယ်เนาะဘယ်မှာတိုက်ပွဲရှိတယ်ဆိုဆင့်ခေါ်သွားရတယ်ခေါ်လားပမာပြေမှာလည်းမြင်ဦးလားတိုင်းချက်ပြေချက်ကလေးတွေဆိုတော့အင်းဝါကမြို့တော်ဖြစ်တဲ့အချိန်မှာလာခဲ့ပြည်ဘက်ကလာခဲ့ဟန္တာဝရီကလာခဲ့စစ်တိုင်းဆရ
เอริลูงารัวนุยันดาเสมาสีดอเลยก็ตลาดมีนี่ฮะที่มีสวาบยาโกงาเรเสมียนเนงาเรยารูจีเรงาเรมีมีเดดีคงโลกีคงอาเปียนมีมีเดสุเรอันนี้เนี่ยนับฟูเนี่ยได้บีโรสิโคระมหาภูเรงาโกอายาบายาสิโคเรสุระตีลาตมารีปัญญาสุเรเลลัมมีเรอีเชนเดจังสิโคระอาลู ตัวนั้นคือว่าเรื่องหัวใจเนี่ยสบายกว่าเลยที่หัวใจสาอาเจงอะไรนี่เราไม่รู้เลยนะที่ยี่เช่นเดียวกันเราสิ่งคือเออเราก็ต้องมีลูกได้บีนับบีทุกข์กับได้ยี่ปีจีกูอุศรีเอกรีบีนี่ก็นับฟูเนี่ยเชื่อมโมได้บีโรสิ่งคือเออเรื่องลูกสิ่งคือยาละอ๋อพระเจ้าสิ่งคือเราต้องตีละอาเจง ตาลมยิ้มยันลุตมารีอาเปียนตาลมยิ้มยันลุปิญญาอาเปียนตาลมยิ้มยันลุสิโคไทยเด็กคงยี่เดียห์ไทยดันล้ออาจีลุนั่นสบายเอาสิโคระฮาเลยอ๋อเอร่าก็เบียวละอรหันไทยดันดูสุระไทยดันเนี่ยอายะไปจินยูเลซาไทยเด็กปุ๊กเอลูเมงาดาสิโคระลาสุเบี้ยหกมารุตัวจามินีดาวรินานับยีรุ นั่นมันเนี่ยไอ้นั่นเนี่ยดาวรินานเนี่ยสะดุ้มมาเรียนนบีนบีก็อุศรีทาร์เนาะว่าเรื่องเล่นจีกันทั้งหลายเลยใช่อารมณ์จับจ่าแต่จะไม่ยินดีแต่จะไม่ยินดีอ่ะเอ็มดามักป่าวจีเลยตาบีไม่รู้ยังสบายกูอุตัยเดนี่ลูกสุรานะเอรีถ้ากันนั่นดีเลยทุกทีเนาะสมมาตามไปดีพี่มาไม่ยินดีสุดตัวก็ อะไรวะเรื่องอ่ะก็ตัวพี่ยายเนี่ยเลือดเทมาแต่หักก้าสุดเลยยามเชื่อวิโรปัจจุบันยาลุยามบัวกันนี่สันเนี่ยเรื่องเนี่ยพี่น้องมุดว่าเราไอ้บ้าตามปฏิบัติมาตัวพี่ตายานบัวกันนี่พงศ์นี่ว่าพี่ตัวเรื่องมาเอริมาจารอตามปฏิบัติลูกคอเลยลูกเยี่ยงว่าเราแต่หักก้าลูกคอเลยตัวอารมณ์ดีเลยได้เดี๋ยวเขาจะมาเนี่ยปกุจีเป ดาวมันบีเดกามาดูปังกงโกน่ะปังกงอะไรเต็มๆหมดมีหมดตรงนั้นลงชีเรปังกงยี่โกน่ะมาบีได้อารมณ์วิบีเราตะโกนเนี่ยโกน่ะมาฟูตูจ้าจันนานาโก้สิบปังเวนซาตัวปังโก้น่ะปังโก้นี่เนาะน้าสมะยาสวาบยาดูเมื่อเช้าหอดวาบีเพื่อที่จะหอดวาบีเป็นน้าสมะเพื่อนิบันสันโอเมสุรมาเพื่อนิบันสันดวาบีสมาดูปังกงยี่มาบีเดือดเปียบีเราลาบีเราพยายามบุษงาเรไอปังกงยี่เนี่ย เนาะปังกงอะไรเว้ยเลี้ยงงานเนี่ยจะองค์กูนะเนาะตุสีมาเราเลี้ยงงานเนี่ยมาบอกลูบีเนี่ยเลี้ยงงานเนี่ยกูน่ะทำมาโก้มาปีเดียเลยปังกงนี่เนี่ยเอร่าวันเราสูบปูโซจินโนนุไทยดันโนนุปูโซละเอร่าจะมาเมนี่เรียลเว้ยพี่เอาปูโซราเว้ยน้าเมนี่เรียลเว้ยพี่เอาปูโซราเว้ยลูเมนี่กันเลยเว้ยพี่เอาปูโซละเอร่าลูพี่เอาปูโซเรสุรากู กบยาสันสันยีทาร์เอกาจารอบลูยีรงสุยาสวาบยาเยชีเดโรฮาร์เอตบ่าวอาบเช่นนี่เอบีโรยองตอบยองนี่ละทุกตัวเลเวเร่ลูเมนนั่นเป็นพม่าเมนุเอตีตระฟูยีเรเนตีชีเดฮาตีเชื่อเชคันนี่เรนลูที่ลูยีทาร์เอชีเดบ่มาลาเชื่อเชคสูรุร่าโรยาสวาบยาโอชีรังโกเมรังอุตัยนี่เรปุกุเรจ้านี่เอนี่เรชีเดเอลาฮา เนาะคู่ยองดียองนี่เนี่ยยอดช่วยกงเนี่ยรู้ที่รู้สูรุ่นมาเปียกผู้
No, era barozo, taitan du, eh? Taitan du. Arahan, taitan du, so, eh, the longa longa, belove, dimiaso of yago, lulu, payaha, payade, pisiga, danware, lumishi, ure. Tamu canake down jija, yes of yago, seri de debido, go wajare, warore, tubido, go wajare, go weluva, masona muli. ไตตันตุဖြစ်လို့ဒီလိုလောက်ကြတယ်လို့ဆိုတာဒါအရဟံကနေ့တည်းအောင်ကိုယ်ွယ်စိတ်ကနေကြတော့မယ်ဒီလိုဆိုလိုတာပေါ့နော်အေးနောက်တစ်ခုကတော့ဘာလို့ဆိုအရဟံကိုအရဟံလို့ဆိုပြီးတော့ရဟဆိုတာကွယ်ရလို့အဓိပ္ပာယ်ရတယ်အဆိုတာမရှိဘူးကွယ်ရမရှိဘူးမြတ်စွာဘုရားမှာကွယ်ရရဲ့လို့မရှိဘူးဆိုလိုတာက တိတ်တိတ်ပုံလူမသိသူမသိလောက်တဲ့အကုသိုလ်ဆိုသူမှမရှိဘူးဆိုတော့စာထဲမှာဘယ်လိုရေးထားတော့ဆိုလောကီပန္နိတမာနိနောဘာလာကိုယ်ကိုပညာရှိကြီးလို့ထင်ကြတဲ့လူမိုက်တွေဟာတဲ့ပညာမဲ့တဲ့ပုဂ္ဂိုလ်တွေဟာအတိလောကပရိနဟိုလူကအပြစ်တင်မှာတော့မကောင်းတဲ့ရင်တွေထွက်မှာကြောက်တယ်နော်မကောင်းတဲ့ရင်တွေထွက်မှာကြောက်တော့ဘာလုပ်လဲ ရဟောပါပံကရောတိတိတိတ်ကလေးမဟုတ်တာလောက်တယ်ကွယ်ရကြတော့မဟုတ်တာလောက်ကြတယ်ဒါလောကကြီးကအများစုကိုပြောပြတာနော်ရှေ့မှာတော့ဟန်ကြီးပန်ကြီးနဲ့နေပြီးတော့ကွယ်ရကြတော့မဟုတ်တာလောက်နေတာဒီအများကြီးရှိတယ်ပေါ့ဒီလိုဆိုလို့တာပေါ့မြတ်စွာဘုရားကြတော့အဲ့လိုမဟုတ်ဘူးနဂရာစိကရောတိဘယ်တော့မှစိတ်ကွယ်ရမှာမဟုတ်တာလောက်တယ်လို့မရှိဘူးနော် လူရှိတမျိုးကွယ်ရတမျိုးဒီလိုလောက်တာမရှိဘူးစိတ်ကွယ်ရဆိုတာမြတ်စွာဘုရားမှာမရှိဘူးတမန်ပုဂ္ဂိုလ်တွေကြတော့စိတ်ကွယ်ရဆိုတာရှိနေသေးတယ်စိတ်ကွယ်တယ်ဆိုတာဖုံးကွယ်ထားတာတွေရှိနေတတ်သေးတယ်လို့ပြောတာမြတ်စွာဘုရားမှာဖုံးကွယ်ထားတာတခုမှမရှိဘူးဖုံးကွယ်ထားတာမရှိလို့အရဟံဖုံးကွယ်ရှုပ်ဝဲထားတာမရှိဘူးလို့တလောက်ထီအောင်တန်ရှင်းစင်ကြယ်တယ်လို့ဒီလိုဆုံးလို့တာပေါ့နော်အတိ
lobby, sequoia, machine doja, leve, araha, araha. Dilu solurago. Davi, just of yaya, go ye chenia. T. Araha soresa galoni, the lone mave, piambombi, pioja mesui. Kilidariga, wigwa niche, da ye chin the coup. Kilidariga, loa wigwa niche, langwa niche. Glida Yandurigo, Pesha Pichin, Pesha B Pichin. Then they say a canlo sore, a jondia, digo, Glida diario, Pesha B Pichin. The loga loye, Unio Lizabo, Ludamo, Titanu Pichin. Magau moving, Sequea, Peroma, Magamu, Lota, Machin Sure. Eri Yi Ching Am Yojo. Yes, of Yago. อรหันต์ဆိုတဲ့ခုံတော်နဲ့ချီးမွမ်းတိုက်တယ်ချီးမွမ်းတိုက်တယ်ဆိုတာချီးမွမ်းရင်ချီးမွမ်းမချီးမွမ်းရင်နေလောကမှာမြတ်စွာဘုရားကိုอรหันต์လို့ဆိုတဲ့ဒီခုံလူကြီးဟာလူပြေကနေစပြီးမြေပြေကနေပြီးကောင်းငင်ဝေဟင်ထိအောင်တလောကလုံးမှာပြတ်နှံ့ထင်ရှားနေတယ်လူတိုင်းလူတိုင်းကအတိမပြုထားတဲ့ခုံကြီးတစ်ခုပါလို့ဒီလိုဆိုတာပေါ့နော် ဒါကြောင့်မို့ဥညွန့်လေးစားတဲ့ပုဂ္ဂိုလ်တိုင်းကနမောတတ္တဗုဒ္ဓဝေတောအရဟံပြောတယ်။ဒီရည်ချင်းနဲ့ရသော်ဗျာကိုဟိုပူဇော်ကြတာကိုးကွယ်ကြတာလို့ဒီလိုဆိုလို့တယ်။ဒါကြောင့်မို့လို့တရားချက်ခင်သူတော်စင်ပြိဋ္ဌာန်ပေါင်းတို့ဘုရားမြတ်စွာရဲ့မြတ်ဘုရားရဲ့အရဟံဂုဏ်တော်ဆိုဒီမှာဓိဋ္ဌိမကချက်ဖွင့်ထားတာလေးတွေရှိသေးတယ်။သို့တော့အထက်ကတန်းကျမ်းတွေမှာအခုလိုငါးမျိုး တိကကျမ်းတွေမှာဓိဋ္ဌိထပ်ဆင့်ပြီးတော့ဖွင့်ပြထားတာရှိစကလုံးလေးအခရာလေး၃လုံးပေါင်းစပ်ထားတဲ့စကလုံးလေး၃လုံးပင်ဖြစ်စေကောင်းမှုမြတ်စွာဘုရားရဲ့ဂုဏ်တွေဒီထဲမှာအများကြီးပါဝင်နေတဲ့ဂုဏ်တော်အရေးချင်းတစ်ခုဖြစ်ပါတယ်ဖရာဆိုတဲ့ပုဂ္ဂိုလ်ဟာအခုလိုအရဟံဆိုတဲ့အရေးချင်းရှိမှသာလေဖရာအစ်စ်ဖြစ်နိုင်ပါတယ်ဆိုတာကိုဘုရားမြတ်စွာရဲ့ဘုရားနုဒတိဂုဏ်ကိုစ
ဖြစ်ကိုလွှမ်းထုံထားနိုင်အောင်ကြိုးစားအားထုတ်နိုင်ကြပါစေကုန်သတည်း Brahma.